ကရင်မြို့သားလူမျိုးရေးတက်မတော့တက်မဟာငါးဒေသကအကျန်းဖက်စစ်ကောင်စီရှေ့ရန်တက်စခန်းများအားလုံးနေပါကရင်မြို့သားလူမျိုးရေးတက်မတော့တိုက်ခိုက်သိမ်းပိုက်ခံခဲ့ရသလိုအကျန်းဖက်စစ်ကောင်စီပြန်ဆုတ်ခွာလျက်ရှိနေပေမဲ့ဖာပုံစခန်းမှာလက်ကျန်တက်စခန်းသုံးခုမှအကျန်းဖက်စစ်ကောင်စီတပ်ဖွဲ့ဝင်တွေကတော့စခန်းမကြရေးအတွက်တောင်းခံလျက်ရှိနေပါတယ် အကျန်းဖက်စစ်ကောင်စီတပ်ဖွဲ့ဝင်တွေကြောင်းတိုက်ခိုက်မှုနဲ့၄ချောင်းကင်းထောက်ပြန်တမ်းမှုတွေမကြာခဏလုံဆောင်လျက်ရှိတယ်လို့သိရပါတယ်။အကျန်းဖက်စစ်ကောင်စီတပ်ဖွဲ့ဝင်တွေဘယ်လောက်တောင်းခံတာလဲဆိုတာရိတ်ခါပေါ်မူတည်တယ်လို့တော်လန်ရေးတပ်ဖွဲ့မှသတင်းရင်းမြစ်ကဆိုပါတယ်။၄ချောင်းစစ်ကူအားကိုနဲ့သူတို့ကဆက်ပြီးတောင်းခံနေတဲ့သဘောရှိတယ်။အတေခံမဲ့သဘောရှိတယ်။နားနဲ့
မသိဘူးဟုအဆိုပါသတင်းရေးမြစ်ကပြောပါတယ်။ဟာပွန်လက်ကျန်စခန်းများအားလုံးကျသွားရင် KNU တပ်မဟာ၅နေမြေတွင်းရှိအကျန်းဖက်စစ်ကောင်စီတပ်စခန်းအားလုံးလက်လွတ်ဆုံးရှုံးရမှာမို့ဟာပွန်လက်ကျန်တပ်စခန်းတွေကိုနောက်ဆုံးခံတပ်အဖြစ်ဆက်လက်ထိန်းထားဖို့အကျန်းဖက်စစ်ကောင်စီကကြိုးပမ်းနေတာဖြစ်မယ်လို့ခန့်မှန်းကြောင်းကရင်သတင်းကဆိုသည်ဖာပွန်တက်မဟာငါဒေတာတွင်တက်တန်းရှိအကျန်းဖက်စစ်ကောင်စီရဲ့စခန်းကြီးစခန်းငယ်ငါခုမှတပ်ဖွဲ့ဝင်များသည်မကြသေးခင်ကစခန်းမှအတီးတီးဆုပ်ခွာပြီးဖာပွန်လက်ကျန်စခန်းတွေနဲ့ပြန်ပူးပေါင်းအင်အားဖြည့်ဖို့လှုပ်ဆောင်ရဲ့ရှိပါတယ်။သူတို့ပြန်ပူးပေါင်းနိုင်ခဲ့ရင်ဖာပွန်လက်ကျန်စခန်းမှာအင်အားပြန်ကောင်းလာမှာဖြစ်လို့ပြန်မပူးပေါင်းနိုင်အောင်တော်လှန်ရေးတပ်ဖွဲ့များကကြားဖြတ်တိုက်ခိုက်ပိတ်ဆို့လျက်ရှိပါတယ်။ဖာပွန်လက်ကျန်စခန်းမှာအကျန်းဖက်စစ်ကောင်စီတပ်ဖွဲ့တွေအလံဖြူထောင်ဖို့တော်လှန်ရေးတပ်ဖွဲ့ကဖိအားပေးနေပေမဲ့ထူးခြားမှုမရှိဘူးလို့တော်လှန်ရေးတပ်ဖွဲ့ဝင်တဦးကပြောပါတယ်။သူတို့မိသားစုဝင်တွေရှိတယ်။အမျိုးသမီးတွေကလေးတွေရှိတယ်။စခန်းထဲမှာပဲအောင်းနေရတဲ့ပြင်မထွက်ရဲဘူး။အရင်တွေရသည်တုန်းကဆိုအယံပူတယ်။ဒါလဲနေနိုင်တယ်။ခေါင်းပါတယ်။ဟုအဆိုပါတပ်ဖွဲ့ဝင်ကပြောပါတယ်။တခါတလေထမင်းစားတဲ့အခါကိုဘက်လေတိုက်ရင်အပုံးနဲ့တောင်ရလို့ထမင်းတောင်စားလို့မဝင်ဘူးတိုက်ပွဲမှာတည်သွားတဲ့အကျန်းဖက်စစ်ကောင်စီတပ်သားရဲ့အလောင်းတွေပေါ့သူတို့ကစခန်းမှာနေရဆိုတော့ပိုဆိုးမှာပေါ့မက်လာနောင်ပိုင်းတွင်ဖာပုံမျိုးအပါဝင်အကျန်းဖက်စစ်ကောင်စီတပ်စခန်းတချို့ကိုတော်လန်ရေးတပ်ဖွဲ့များကတိမ့်ပိုက်ခဲ့ပြီးနောက်ဖာပုံမှာဗျူဟာကုန်းအပါဝင်အကျန်းဖက်စစ်ကောင်စီတပ်စခန်း3ခုသာကျန်တော့သည်အဲ့ဒီစခန်းတွေကိုလည်းရိတ်ခါပြတ်တောက်သွားအောင်တော်လှန်ရေးတပ်ဖွဲ့များကဝိုင်းဝန်းပိတ်ဆို့လျက်ရှိသည်မြန်မာကနေထိုင်းဘက်ကိုအထောက်ထားမဲ့တရားမဝင်ဝင်ရောက်လာတဲ့သူတွေကြောင့်ထိုင်းနိုင်ငံရဲ့အမျိုးသားလုံခြုံရေးကိုကြိုးပောက်စေတယ်လို့ထိုင်းလုံသမားဝင်ကြီးဖီဖာရက်ချာကေပရာဂန်ကထုတ်ပြောလာပါတယ်ဝင်ကြီးဖီဘက်ကမြန်မာစစ်တပ်နဲ့တိုင်းရင်းသားလက်နက်ကင်တပ်တွေအပါအဝင်တော်လှန်ရေးတပ်တွေကြားတိုက်ပွဲတွေဖြစ်ပွားနေတာကိုလည်းထောက်ပြပါတယ်မြန်မာနိုင်ငံတွင်းကစစ်ရေးနဲ့နိုင်ငံရေးမတည်ငြိမ်မှုတွေကထိုင်းနိုင်ငံကိုမြန်မာအစုလိုက်အပြုံလိုက်တရားမဝင်ရောက်လာစေတယ်လို့သူကကောက်ချက်ချထားတာပါထိုင်းနိုင်ငံတဲကိုတရားမဝင်ရောက်နေတဲ့အထောက်ထားမဲ့မြန်မာနိုင်ငံသားတွေကိုပန်းရောင်ကတ်လို့ခေါ်တဲ့အလုံးလုံးခွင့်လက်မှတ်ထုတ်ပေးဖို့ထိုင်းအာဏာပိုင်တွေကပြင်ဆင်နေပါတယ်ထိုင်းလုံသမားဝင်ကြီးပါတဲ့ထိုင်းမျိုးသားအစင်ရွှေပြောင်းလုံသားစီမံခန့်ခွဲမှုကော်မတီကနေအထောက်ထားမဲ့ရွှေပြောင်းရောက်လာသူတွေနဲ့ရောက်နေသူတွေအတွက်ပန်းရောင်ကတ်လို့ခေါ်တဲ့အလုံးလုံးခွင့်လက်မှတ်ထုတ်ပေးဖို့အပါအဝင်အချက်၃ချက်ကိုထိုင်းအစိုးရအဖွဲ့ကိုတင်ပြခဲ့ပါတယ်။ဒါအပြင်ထိုင်းနိုင်ငံမှာအလုံးလုံးကင်နေတဲ့တပ်တန်းပြည်မြန်မာလုံသမားတွေအနေနဲ့နေနှစ်ပြည့်တဲ့အခါမြန်မာကိုပြန်စီရမလို့ပဲထိုင်းနိုင်ငံမှာပဲပန်းရောင်ကတ်နဲ့တပ်တန်းစက်တိုးအလုံးလုံးနိုင်ခွင့်ကိုလည်းသိရပါတယ်။တစ်ချိန်တည်းမှာပဲထိုင်းနိုင်ငံကိုရောက်ရှိနေပန်းရောင်ကတ်လုပ်ထားပေမဲ့လာမယ့်2025ဖေဖော်ဝါရီမှာတပ်တန်းကုန်တော့မယ်သူတွေကိုလည်းထပ်တိုးနေထိုင်ခွင့်ပေးဖို့လည်းပါဝင်ပါတယ်ဒီလိုတက်တန်းတိုးဖို့လိုနေတဲ့လူဦးရေပမာဏကနှစ်တန်းနီးပါးရှိနေတယ်လို့ထိုင်းလုံသမားဝင်ကြီးဌာနရဲ့ထုတ်ပြန်ချက်ကဖော်ပြပါဗျ။အခုပန်းရောင်ကတ်ထုတ်ပေးဖို့ပြင်နေတဲ့အထဲမှာစကူးမကူးဖြစ်နေတဲ့ဟိုမရောက်ဒီမရောက်ဖြစ်နေသူတွေလည်းပါတယ်။ဥပမာပန်းရောင်ကတ်ပြီးတော့ CI ညီသူညီဝါဖြစ်ကြောင်းတည်တည်ခံလက်မှတ်တချို့က CI ကင်ထားပြီးတော့ PJဒီကျဲ passport မလုံနိုင်တဲ့သူရှိတယ်။အဲ့ဒီလိုစာရွက်စာတမ်းမပြည့်စုံသူတွေလည်းအစားကနေပြန်လုပ်လို့ရတယ်။ဒီလိုကာလရှည်အလုပ်သမားတွေအတွက်သာမကနေဆက်ဝင်ပေါက်ကနေဝင်ရောက်လုပ်ကင်နေတဲ့ယာတီအလိုက်လုပ်သားတွေကိုလည်းအလုပ်လုပ်ခွင့်တက်တန်း3လကနေ6လအထိရှိတဲ့အလုပ်လုပ်ခွင့်လက်မှတ်တွေထုတ်ပေးဖို့လည်းရှိနေတယ်လို့သိရပါဗျ။
ตั้งกองในเรือดูเรือโกเล่พันซีบีเนี่ยมาโกนั่นโบราณเราพูดเนี่ยเนี่ยมาเอเชียเนี่ยบอมูดีบีตุรุโกเนี่ยไทยเราเล่ากันกันไปบุเต็มยากเลยที่เราเส้นเส้นเต็มยากจะการนี้ไปยังกันลูกคอเร่เราเล่าคุยเรื่องมาทุกกูลาเมสุไลลามาทุกไปบุไทยเราต้องมาวันจีทานากาสุเรตเรนวีเล่ทบอนีบีพิบาร์เร ยาวรีดูทุสิสเนดีอาจารย์พัศกังสียงเสียสิจังดีเชื่อมตัวนายเบโดนาดังโจดายาวสิกาองเสียสิจังตรวจสกุมยาเลชื่อมตัวนายเบก็เกรดเดนดายาวสิเนดีหูมหาเมตโตแลงเย่ผู้วางตะเพื่อแทนมาติชยาดีองเสียสิจังกาโดนาดังโดนอหนีตัวไอกาเนเชื่อเสลงว่าดูไม่ยาวบุ เชื่อเสมอตัวนายดีองเสียสิจังมาสิกังสีตะเพื่อเวนตะโชกาเลโดนายตะเพื่อแทนและนั่นเนตุลายเอาเลี้ยงเวน่าสตัยชินีเรลูสวาเรองเสียสิกุลาดีอาจารย์พัศกังสีตะเพื่อเวมยากาเลก็เกรย์มิวเนเรตุลงเกดีตะเพื่อโจลาวกายาวชินีราตียาเรลูเลตุกาเปียววาเรก็เกรย์มิวเนมาสวาสิกุมยาดีเชื่อเสมอตัวเดวุลูสวาเร สกุลาดีอาจารย์พัศกังสีตะเพื่อเวมยาดีสับปีเชื่อเสมอตัวโจซาเบเมมวยอาตงบีแลมยาเปียซีอาจังเชื่อเสมอตัวนายเบพินเนติฮูโซวาเรมงจีเนใจถูมิวเนอาแทอิงกบุยวานิชิอาจารย์พัศกังสีสเตอีและแปมเบนซีซีเกโกทรงเพ่ปงเจไตไคเคจังยังคงดันกิตุกาเวียเพ่ไตไคเอตะเพ่มีเดียดาวินคันเย่บอกิงอาเปียวดีสงละกูยันเนมงเลดนาอีแคนเวใจถูมิวเน แท้เองก็บอกว่าอันนี้ใช่แจ้งเพื่อสเตอีและเป็นเมนซีซีเกโก้ตัวนี้จะเพื่อมีอะไรทรงเพื่อปงเจได้ใครเข้าใจดีอ่ะแท้เองก็บอกเจ้าว่าอันนี้มาใช่เลยปงดีเนี่ยได้ใครเข้ารับว่านี่เลยจะนายวันเจริญเราก็แจ้งเพื่อสกังสีตีเสียงโน้มตียาเดบุกูปีตุกาเวียเพื่อได้ใครจะเพื่อจะตัวยี่เนี่ยมีเดียดาวินคันเย่บอกเองอ่ะเปียวสุดี สวัสดีค่ะมูโก้ยังคงนั่งพิจารณาเกี่ยวกับเพื่อได้ใครจะเพื่อเนี่ยนี่น้องยาผู้บังลูกสองเกจิพิจารณาดีอ่ะดีเกี่ยนี่โอชูเนมีรังกอมยูโดยาวชินีโดจำเพื่อสกังสีเดสิจังมามูเบียมยูเบตุ สิจังทูลาจังกิยินีเดปังสุมาตาวินชิตุกาเปียวดีเช่นนี้นั่นก็รังกอมยูสมุโสมาตเซเช่นพี่เนตังบายมูเบียมยูเบตุสิจังทูลาดีจำเพื่อสิกังสีเดกูเพกงพิตุกาเวียเดเนกิยินีมยูตามยากาเวียเดแต่ยินตงลูกูวังได้ใครเคดีหูสุดีพร้อมจะสิจิชาในเกเรสลับีได้เว็บยินแทนลานัยมาเรรังกอมยูโดยาวชินีโดจำเพื่อสิกังสีเป็นมาทรงมียาตงสวย ทรงมียาตงสวยลาราทูตรีพิยาเมหูอัตบาตาวินชิตุกาเปียวดีทุกย์มูเบียมิวเฉยใสขลายลียาเนเซนเนตกาเลมูเบียมิวเรนโดทูเซเซนลาบีรังกอมยูมาลาดีจำเพื่อสิกังสีเดสิจังเนปูวังยันชิจังเลอติปีดี เมื่อดูดีอาเปกาสายเช่นพี่เนสิสายมิวมาตเซกิยินีพี่เนรังกอมิวเรดูเอ้อไงอาแคมเพ็ตจำเพื่อสิกังสีเด็กกะสิจังทูเกดีสวัสดิ์สิกังสีสิจังดีรังกอมูเบียสิสายแรงเว็บบอกเพียงเจนียอยู่ท่าจังกิยินีมิวดามยากาเวียเดตาวินชิตุกะเปียวท่าดีจำเพื่อสิกังสีกะปัทมาซงเจนสิจังเปลี่ยนทูลาเจนพิบีดินุสงชงท่าโดสแคมยากูเปลี่ยนเลยยาอยู่เย็นหู ก็ดูเลยโอชงเนี่ยมีใจเบื่อกะมัวอะไรพี่ไม่ว่าอะไรพี่ตัวเดียวกูเดียวไม่พี่เจ้าร้องอะไรน่าชาราเวกูเบกะร้องเลยเปลี่ยนชารามิวเลยสิเดจงรู้เบกะจำเพื่อสิกังสีสิเดสิกูการ์โรเนียสงอันนี้เพียงแต่ผู้ตระหนี่กาสินีโรเพื่อใจด่ากาโร นี่ไรนี่อะไรมาสินี่เลยแต่นี่ยังไม่เข้าแต่นี่ยังดูรับไปเลยหูก็เกรดีตาตัวนี้สิ่งเลวช้าเนี่ยดิช้าตัวนี้จะเพื่อเว้นตัวกาเลยเปียวดีก็ดูเลยโอชงเนี่ยมีก็เกรดมิวเนี่ยจงดูเฉยใสอาจารย์พัศกังสีอีเชลินเตยคลายงานยาลิเซงาคลายงานยาลิเซชาวเตยมีเนี่ยก็เกรดเฉยใสคลายกูเซคนเนี่ยเปียนหลายว่าอันยาวเตยมามีเปียนจะเพื่อเว้นยาสิจังทุยันก็เกรดมิวนี่เจียวมีอะไรดู
นี่สิแล้วเนี่ยจีบจะแค่ไหนจังตอนนี้จะพูดเวียนยากาเปลี่ยวดีแล้วตลอดจะพัฒน์สิ่งสิ่งเด็กก็กรณีมีด้วยสิ่งสมุนไพรแต่เพียงสิ่งจังทูบีเหนียวริมยูเบก้าทั้งกงสิ่งยาเตสังดีกงการันจังเนี่ยคือตัวเยี่ยมยากูเพื่อตัวดีสิ่งจังทั้งชาสิ่งเย่เก็บเพื่อไม่ต้องแข่งมุมยาพันสิ่งมุมยาลูกสาวมุ่งสิ่งจังที่ตาแข่งยาดามยากาเปลี่ยวดีตอนนี้จะพูดเวียนตัวก้า คู่ดีมันอะไรจะทงนี่เลยมิวเรโก้เซคนเดียวกันมิวเปลี่ยนกองมือยาวไปอาชาแลมเบอร์ดูโก้ได้ป่วยกับมิวน้ำมาไม่เพียบผู้มิวเปลี่ยนโก้ตัวเสียจังทั่วเชนอแล้วเนี่ยจีจูเปียทบีเรตบอลลงนี่เลยหูเปลี่ยวดีก็เกรงมิวเนี่ยด้วยอาจารย์พัสดุกองสีเด็กก็เสียจังทูเนียอยู่ยันลูกสาวนี่ดีด้วยก็ยิ่งมิวดาลุ่มยาวยิ่งเต็มรอมหาไม่ผู้วางจะพูดมีมา จะพิจารณาเหมือนกันเสร็จแล้วสองนี้ไปเจียวมีเป็นเนี่ยอาชาเลมาเตะโดนารองและห้องนี้เป็นมีเรียเจ้าจ้าได้เป็นมีเสร็จที่ป้อนในจังสี่เดือนยิ่งมีมีก็เปลี่ยวดีและสี่เดือนที่ตาเขมีเนี่ยเพี้ยต้องยาชินลินเจนเนี่ยจะพาผิวทางสายผิวเจนเพี้ยวยี่ยคู่โลเจียวอันนี้วันเจียวมีก็และในเจียนแต่ที่เขมีเจนจังที่ตาเขมีเนี่ยเพี้ยสายผิวมีอาลงงานกุยมีเป็ดตัวละลูกไก่มีเป็นในจังเลยที่ตาเขมีก็เปลี่ยวดี กี่เอี้ยวโอ้ช่วงนี้มีต่างยิ่งมีมีแต่ละมุจจ์มีแกนี่ในบางยี่กว่ามีพิจารณาเจ้าพี่เก๋เต๋อบงเก๋เตี้ยเป็นเก๋แต่พันเป็นเก๋คนสาเก๋เจ้าแดงเก๋เนี่ยว่าดอกเก๋ซาชีดีเนียมีเนี่ยอยู่บ่ลุงเนี่ยกว่าจะชูมาเอ็งเจียเนี่ยชีชีเบตุข้าจงเนียบีพิจารณาจงรอยี่กว่านี่ที่ตากันจะอู้กับเบียวดีท้ายกี่เนี่ยจะมีเรื่องมีเรื่องยี่คู่ยี่ปายด้วย มูซาได้ยาตรงต่อจากยูเรียจีเยเชมูมีซาเต็มพิปอลาจากมิวริมิวเคมีกับเบียวดีมิวริมิวเรียปีเกดินเนสุลานเนสุลัยนามีกับเล่ตองยิมีเยมาโซเยเยเมทักกูเปคันจอลุมิตะเควิมูยาตรงมูมีลาบีตองยิมีเยดูลาเจเนตองจ้าช่างเยมีซิงเวลามูจากยูเรียโนมีมียิเชนลาบียูบอยกว่ามีลันฮาจีมีเปียน อาชาเลมาจีเนียสันดีกาเวทีเยื่อมุมหูมีสลับพิปอนิจามยาวริมิวคันตะอูกาเปียวดีมันนี่ก็รูปเปลี่ยนพิมาโกเจ้าด่าเลยป่าเลยทีนี้ก็สิบเอียวยี่เอียวกงเต็นเลยตัวดูข้ายาวเดตัวเปลี่ยนพิมาเลยเจ้าใหญ่เลยแต่ช่วยจารอเลยพงนี้จังเต็นเลยบ่แต่ตัวเรนเลยมูสลับยาตรงเนบีมิวริยี่จีเยเชมูสลับพิปอมีโกมิวคันยากาโซยินีจากาเฮเบตินปีดูมีตัวเลยกูนี้มีลัวลาจามิวคันยากาสุดี อคุยไปมาเวขณะลีเนโกชีก็ตลาดอะไรแล้วมาบอกกูมีอะไรขยายมีแต่ยงชีรู้ส่วนยิ่งลีเนเวตัวนี้อะไรคุยส่วนยิ่งแต่ช่วยการอ่ะยินดีไปงะเอ็นวีส่วนยิ่งเนาะกงสีเนี่ยอะไรกูจำบีนินิจาร์เลยชีก็ยุติยตลาดยิ่งจำไม่ยากช่วยไม่ยากพิมาสูรุกูที่ตากันจะอู้กับเบียวดี